여러분 안녕하십니까, 권대혁TV입니다. 말이 상당히 풀렸다고는 하지만은 그래도 난방은 필요하죠. 장작을 항상 마련해 두고 써야 되는데 한번 마련해 둔 그 장작이 한 일주일을 못 갑니다. 그래서 일주일 지나면은 또 저 밑에 이제 그 장작 쌓아놓은 데 가서 운반을 해서 요 집 앞에 갖다 놓고 또 쪼개기도 하고 이렇게 해서 이제 쓰는 거죠. 캔을 다 뺐어요. 그래서 이제 캔을 다시 가지러 가는데 한 여기다 대면은 그게 한 일주일 정도 되는 것 같아요. 합니다. 이제 전진 미들이 딱 들어졌어. 그래서 이렇게 해야 이게 이렇게 해야 이게 이제 앞으로 가는 거예요. 구준비. 이게 이제 엑셀레이터인데 이렇게 이제 저기 되거든요. 밴드를 힘을 조절하는 것이고. 그래서 이걸 어떤 방향으로 가느냐가 문제인데 이쪽으로 안전하게 가겠습니다. 갑시다. 이게 아주 굉장히 여기네요. 이거 하려면은 이만큼 이제 가득 실으면은 이거 쭉 빼는 거죠. 자, 여기서부터는 올려가지고 딱 그런 데 갈 거예요. 정말로 진짜 정신이 쨍하고 있을 정도로 그렇게 지금 기온이 지금 낮은데요. 이 나무 이게 참 이제 이게 문제입니다. 뭐 문제라기보다는 이거를 잘라야 되거든. 잘라야 되는데 이게 내가 지난번에 한번 잘라 보니까 이게 보통 중노동이 아니에요. 뭐 톱이 또 이제 뭐 제대로 안 되는지 하여튼 제대로 안 되는데 마침 우리 사촌 동생 그 운드령 선장의 권드령이 내가 얘기를 했더니 도와주겠다고 해서 내가 지금 사진을 찍고 있는 겁니다. 어쨌든 오늘 굉장히 추워서 지금 뗄감이 지금 별로 없어요. 그래가지고 오늘 이거 좀 저쪽으로 운반해가지고 이 잘라야 되거든요. 요 정도 같으면은 아마 한 2, 3일은 되지 않을까 그런 생각이 듭니다. 아이고. 이 정도 같으면 뭐 2, 3일 정도 되죠. 충분한 것 같아요. 이것도 뭐 사실 쉬운 작업은 아니지. 쉬운 작업은 아니네. 이렇게 해놓고 그 다음에 또 뭐 모자라 같은 거 다시 와서 또 하고 그렇게 하면 될 것 같습니다. 자, 우선 뭐 시동을 걸어야 되니까 이렇게 해놓고 그 다음에 초크를 좀 당기고 그리고 이제 시동을 걸어야 되지. 시동 여는 것도 만만치가 않아요. 이게 뭐 산발이나 이런 거 놓고 지금 해야 되는데 그냥 귀찮으니까 그냥 하다 보니까 이게 두서가 없어. 그렇지만 이게 오히려 더 생동감 있고 좋지 않나 하는 그런 분들도 계십니다. 다 취향이니까. 어쨌든 오늘 이거 제가 날라가지고 가는 그 과정 요거를 한번 하려고 그래요. 자, 땡겨야 돼. 이게 또 시동이 만만치가 않네. 아이고. 잘못하다가 이게 뒤로 전부 다 바꾸고 오질 뻔했어요. 이게 기아가 물르는 거 모르고, 요럴 때는 이게 초크를 또 닫아줘야 됩니다. 그래야 요게 저거 되고, 그 다음에 요게 이제 악셀이지 뭐. 아니야. 왜 이러냐. 다시. 그래도 이 무한궤도 그 운반 기계가 있어서 상당히 공생했는데, 시동이 안 걸려요. 그래서 보니까 연료가 없어. 그래서 연료를 한참 주입을 했는데도 안 돼. 보니까 이 연료가 줄줄 새는 거예요. 이게 뭐 호스가 빠졌든지 해. 결국은 못 고쳤습니다. 하는 돌이 없죠. 손으로 운반하는 돌에밖에. 에어컨을 끌고 덜컹덜컹 내려갑니다. 비록 뭐 거리는 수십 미터에 불과하지만은 언덕이 있어서 만만치가 않습니다. 이게 기계가 고장나니까 이렇게 사람을 힘들게 하네. 뭐 힘들다고 생각하면 힘들죠. 힘들다고 생각하는 게 아니라
아, 내가 오늘 이것 때문에 운동을 할 수 있겠구나. 이렇게 생각하면 되죠. 자, 일단 하고. 와, 이건 정말 큰데. 와. 이 정도면 되죠. 이 정도면 뭐 장작이 상당히 많이 나오겠어. 자. 아, 이거 좀 누가 찍어주면 되겠는데 혼자 하니까 힘드네. 에헤이. 아이고, 또 줄서 담아야지. 조그만 손수레지만 여기다 나무를 뭐 한산하게 싣고, 그리고 언덕길을 올라가는 것이 만만치가 않습니다. 아랫배에 힘을 딱 주고 발에 힘을 딱 주고, 그리고 일관되게 꾸준한 속도로, 빠른 속도로 쭉 올라가야 합니다. 이제 다 올라왔으니까 이제 하차시키고, 그리고 장작 쪽에는 기계에 넣고 장작을 만들면 되는 것입니다. 이런 과정을 한 3번 정도 반복합니다. 영상 기술을 발휘해서 옛날에 찍었던 그 사진과 오늘 찍었던 사진을 적절하게 결합을 했습니다. 웬만한 통나무 정도는 이 기계에 넣으면 바로 쫙쫙 갈라지죠. 쐐기 오래. 그렇지만 좀 크거나 아니면 조금 덜 말랐거나 아니면 결이 좀 다른 통나무의 경우는 한 번에 잘라지지도 않습니다. 그때는 도끼로 장작을 패는 것이 훨씬 더 빠르고 효율적입니다. 도끼질도 많은 요령이 필요합니다. 일단 나무에 도끼가 떨어진 순간에 순간 속도가 최대가 되도록 그렇게 힘을 빼고 골프 치는 원리하고 똑같아요. 그리고 이제 마지막으로 임팩을 빡 주면서 도끼날을 통나무에 깊이 박아넣는 거죠. 그랬을 때 이 쫙 갈라지는 그 장작, 이 사실 스트레스 해소가 많이 돼요. 이 정도 크기의 통나무 정도면 한 4토막을 내서 4분등 해서 또 이거를 또 다시 한 번 더 자르면 8개가 되죠. 웬만한 장작 8개가 한 나무에서 나오는 것입니다. 그 정도면 한나절은 충분히 태우죠. 이렇게 추운 겨울날 도끼질을 하다 보면 마치 제가 소로 일기는 그 월든 숲가에서 작업을 하고 있는 그러한 산지와 같은 생각이 듭니다. 작업은 계속되고 장작은 쌓여갑니다. 참 생각해보면 우습죠. 이 장작 이게 뭐라고. 이거 그냥 한 차 사도 되는 것인데 이렇게 직접 나무를 자르고 운반하고 그렇게 장작을 만드는 그 과정이 좋은 거죠. 이렇게 뗄나무가 득 쌓여 있으면 몇 천억의 그 부자가 부럽지 않은 것이죠. 뗄감이 주는 그 충족감이 그 대단한 것입니다. 그리고 역시 또 몸과 마음이 둘이 아니라는 걸 느끼게 됩니다. 이렇게 작업에 몰두하다 보면 모든 잡념을 다 잊죠. 그러다 보면 그동안 쌓였던 심적인 스트레스나 또는 걱정거리 이런 것들이 이런 노동을 통해서 전부 다 해소되는 것을 느낍니다. 특히 정신노동하는 사람, 머리를 많이 쓰는 사람들은 반드시 몸을 움직여야 된다는 진리를 또 한 번 깨닫습니다. 뭐 원리가 간단하죠. 쐐기가 있고 이게 이렇게 밀면 이 쐐기는 고정되어 있고, 그러니까 쐐기가 이렇게 파고 들어가는 거야. 그러니까 이게 점점 넓어지니까 이게 좁아지는 거죠. 자, 뭐 그냥 해도 되긴 하는데 그래도 이렇게 해도 오케이. 이렇게 오래된 나무들은 잘 잘라져요. 아무래도 이제 서로 이거 봐, 답답하잖아. 다 이건 크다. 보기에는 뭐 작업 시간이 대단히 긴 것 같지만 사실은 아침 먹기 전에 한나절
그저 한 시간 정도도 안 되는 것 같아요. 막 그렇게 긴 작업도 아니고 그렇게 또 따지고 보면 힘든 작업도 아닙니다. 이렇게 아침 운동 삼아서 이렇게 장작을 나르고 통나무를 나르고 또 장작을 만들고 또 장작을 쌓고 이런 과정을 통해서 오늘 뭐 운동은 뭐 다 했다고 생각합니다. 요거는 조금 좀 무거운데. 요거 무겁다. 이 일도 이제 오래 하다 보니까 요령이라는 게 생겨서 도끼질을 해둘러 이놈은 그냥 잘 잘라질러 이거 금방 구분이 갑니다. 단순 반복 작업이죠. 리어커 가지고 가서 거기다가 상차시켜서 그 다음에 언덕길을 갖다가 밀고 올라오고 그 다음에 통나무 자르는 기계에 넣고 자르고 쌓고 또 나무 모자라면 다시 또 내려가서 하고 이런 반복적인 작업이지만 이상한 리듬이 있습니다. 무질서하지만 그 속에 질서가 있는 거죠. 이제 이렇게 되면 일단 작업은 끝입니다. 이제 옮기는 작업이 남았지만 이거는 아침 먹고 할 예정입니다. 자, 이제 이거를 살살 이제 옮기면 돼요. 아이고, 가득하고만 아주 가득해. 도끼 치우고, 기계도 치우고. 수고가 있었으니까 또 맛있는 아침밥이 기다려지겠죠. 오늘 아침은 떡국입니다. 떡국인데 이게 보통 떡국이 아니에요. 지난번에 그 우족탕, 그 우족을 넣은 떡국입니다. 여기다 잘 익은 김치, 그리고 명란어렸어. 산막에서 혼자 생활할 때 제일 애로사항이 뭔지 아십니까, 여러분? 바로 밥해 먹는 것이거든요. 혼자서 뭘 끓여 먹으려니까 이게 마땅치도 않고 또 치우기도 귀찮고 하니까 그냥 있는 대로 되는 대로 그렇게 먹죠. 그냥 보통 이제 뭐 갈비탕이나 이런 거 하나 그 사가지고 와가지고 한 사흘 동안 주구장창 그것만 먹습니다. 그러니까 참 모든 것이 부실하지만 이렇게 고구랑 함께 오는 날은 맛있는 떡국도 먹고 맛있는 굴도 먹고 명란젓도 먹고 너무나 좋습니다. 자, 그거는 그때 얘기고 어제는 고구의 친구분들이 오셔서 맛있는 걸 써오셨어요. 김치찜에 배추전 얼마나 오래간만에 먹으니까 맛있는지 모르겠습니다. 잘 먹고 술도 한잔 했습니다. 일행들은 돌아가고 저는 혼자 남았는데 겨울에 뭐 난로가 있으면 여러 가지 좋은 점이 있죠. 불멍은 말할 것도 없고 따뜻하고 그리고 이렇게 만두나 또는 배추전 같은 이런 음식들 이거를 그냥 적당하게 데워서 먹을 수 있는 이런 아주 좋은 기부도 합니다. 예, 술 한 잔에 배추전 정말로 행복합니다. 이거 보십시오. 이 만두국 여성손 만두인데 지금 공원은 올라갔고 제가 이제 혼자 저녁 먹으려고 이렇게 이제 여기다가 이제 올려뒀는데 따뜻해요. 맛있습니다. 아, 좋네. 좋아요. 이렇게 또 하루가 갑니다. 정적이 가득하니까 정말로 부자가 된 것 같이 아주 기분이 좋았습니다. 권지욱TV였습니다. 오늘도 행복한 하루